กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้องเอฟซีกันเบิดสู่ผู้สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว มาแต่เซโนแล้ว ฮอดเฮือนแม่เฒ่าคำ โดยมาแวะเบิ่งช่างเปลี่ยนแม่เฒ่า สบายดีสาวหล่าใหญ่ มานำกัน สบายดีแม่เฒ่า ได้ยินเสียงแม่เฒ่า ไปกินข้าวเที่ยงกับหยัง กินข้าวเที่ยงกับหยังแม่เฒ่า ตำบักถั่ว ตำบักถั่ว แล้วเลยเด้เนาะ โอ้ กะโหล สบายดีสาวหล่า มาแต่เช้าหั่นบ่ มาเฮ็ดหยังซอยช่าง ขัด เปลี่ยนเป็นจับเหลี่ยม กลับไปเบิ่งข้างใน อ้าว ติดกะโหลห้องน้ำบ่ ติดโลห้องน้ำ โอ้ ชักโครกล้างงามเลย ชักโครกนี่ โอ้ย สาวหล่า ที่เอาเลยบ่สาวหล่า เสียงปากคือไม่เมื่อย ฮะ เสียงปากคือไม่เมื่อยเหรอ เมื่อยนะ ตกมัน ตกไป ตก เขาไปตัดไม้เฮ็ดจั่งใด๋ ตก เออ เจ็บตรงนี้เลย อ๋อ โอ้ อันนี้มันหนัก ตีแม่งเลย ดูแล้วนี่ สบายดีเด้อช่างวัน ช่างวันกับปูห้องน้ำ โอ้ยเนาะ มันสิยากแท้ เก็บกระสอบบ่แม่เฒ่า ขวดแล้วแล้วท่าน แล่ไปเอาบ่มื้อนี้ ใครไปเอาเจ้า จักโมงสิเมือ สิสั่งน้ำ ว่าจักโมงสิเมือ สิสั่งน้ำ ค่ำบ่แล้วมา 5 โมงวะ เนาะ เจ้าเป็นเก็บกระสอบ เอาเลย มาแต่เซโน มาส่งเสื้อให้ตัวน้อง อขอบวงกบ เพื่อจะได้ทาสีวงกบ อยู่บรรยากาศ อันนี้ครับ โคตรพักบ่แม่เฒ่า ไปย่างไปฮอดพูดสองหน่วยสี่หน่วยย่างบ่ ตักน้ำหดผักมาจัก หดผักบ่แม่เฒ่า หดหัวสิงไค แม่เฒ่าเพิ่นสิไปหดหัวสิงไค ผักเจ้าหดแล้วบ่ผัก โอ้ ได้จักขุมหมด แผ่เลยได้แม่เฒ่า หัวสิงไคเจ้างามอีหลี ขิงบ่น่ะ ขี้มิ้น งามเนาะแม่เฒ่า หัวสิงไคเจ้า เออ ยามมื้อเช้ามาก็หด ยามมื้อแลงสิเมือก็หดบ่ เออ อันนี้ผักหอมเปเจ้าก็ปลูกละ ข่าเจ้าก็ขึ้นได้ข่าเนาะ นู่นเพิ่นปลูกผัก ผักหยังอะนะ กำลังออก ผักอีตู่บ่นะ โอ้ โดย อ้าว หมากอื้อเจ้าก็ออกบ่นะ ฮะ อ้าว หมากอื้อก็ออก พ่อแม่พี่น้อง แบบเจ้ากินนั่น ในมันเหี่ยแม่น ตอนแกงหน่อไม้ยามฝนน่ะบ่จัก ฝนตกมันไหลไปทั่วทีป ถิ่มยายไปก็ขึ้น เออ ได้จักสอบ กระสอบปูนเจ้านะ 10 บ่อยู่นี่ หาถ่านนี่ยังบ่ทันได้ขวดแล้วบ่แม่เฒ่า โดย ไป ผักเจ้าบ่หดบ่ผัก อ๋อ ตอนแลงบ่ได้หด ไปขายบัว โอเค พ่อแม่พี่น้อง มาฮอดนี้บ่าวจะมั่มขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจะมั่มแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจะมั่มเฮ็ดคลิปใหม่ๆ ออกมา ให้พ่อแม่พี่น้องนะครับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดก็ขอให้ประสบผลสำเร็จในหน้าที่การงาน มาฮอดนี้ฝากพ่อๆ แม่ๆ FC ทุกท่าน เป็นกำลังใจครอบครัวบ่าวจะมั่มแหน่เด้อ กดติดตามบ่าวจะมั่ม กดไลค์กดแชร์ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจะมั่ม บ่าวจะมั่มก็ขอตัวลาพ่อแม่พี่น้องไว้เพียงส่ำนี้ เจอกันคลิปหน้าพ่อแม่พี่น้อง บ่าวจะมั่มก็จะได้เมือก่อน เพราะว่าสาวลาใหญ่เพิ่นฟ้าวเมือขายโรตี พาลูกพาหลานไปขายโรตี ขายหมากบัว เลาะขาย สาวหล่าใหญ่เพิ่นก็ตีโรตี ส่วนบ่าวจำม่ำก็พาลูกหลานไปเลาะขายตามร้านอาหาร เอาละ สบายดีเด้อแม่เฒ่า กลับก่อนเด้อเฮาเด้อ เอาอยู่ดีมีแฮง